들려온 음악이 당신에게 들릴 거예요. 당신의 머리에 꽃을 달아줄게요. 나무 사이를 산들바람이 기분 좋게 불어오지만 내 눈엔 당신만 보여. 에미넴 가능한가요? 훌륭했지만 떨어졌고 내 마음속은 바닥을 기어다니고 난 할 말이 없어. 그저 문을 쾅. 어떤 음악 들으세요? 뉴진스 하이보이요. 노래가 다 하나 읽어드릴 텐데 희재 한번 읽어볼까? 희재. 햇살은 우릴 위해 내리고 바람도 서로를 감싸게 했죠. 우리 웃음 속에 계절은 오고 또 갔죠. 바람에 흔들리는 머릿결 내게 불어오는 그대 향기. 예쁜 두 눈도 웃음소리도 모두 다 내 것이었죠. 이런 사랑, 이런 행복 쉽다 했었죠. 이런 웃음, 이런 축복 내게 쉽게 올 리 없죠. 눈물조차, 울음조차 닦지 못한 나. 정말로 울면 내가 그댈 보내준 것 같아서. 여기까지. 내게 오는 길 걷고 있는 그대 설레는 마음에 몰래 그대 모습 바라보면서 내 안에 담아요. 사랑이겠죠. 또 다른 말로는 설명할 수 없죠. 함께 걷는 이 길 다시 추억으로 끝나지 않게 꼭 오늘처럼 지켜갈게요. 사랑한다는 그 말 아껴둘 걸 그랬죠. 이제 어떻게 내 마음 표현해야 하나. 모든 것이 변해가도 이 마음으로 그댈 사랑할게요. 망설였나요? 날 받아주기가 아직 힘든가요? 그때 떠난 사랑 그만 잊으려고 애쓰지 마요. 나 그때까지 기다릴 테니. 이 노래도 좋아요. 가로수 그늘 아래 서면 라일락 꽃향기 맡으면 잊을 수 없는 기억에 햇살 가득 눈부신 슬픔 안고 버스 창가에 기대우네. 가로수 그늘 아래 서면 떠나는 듯 그대 모습 어느 잔비 흩날린 가을 오면 아침 잠바람에 지우지. 이렇게도 아름다운 세상 잊지 않으리. 내가 사랑한 얘기. 이문세인가요? 맞아요, 이문세. 근데 저는 이 노래를 이문세 버전으로 들었다기보다 그 이창섭 씨가 라이브 같은 거에서 가로수 그늘 아래 서면 이거를 불렀거든요. 그 버전이 되게 좋더라고요. 여러분들도 나중에 이창섭 가로수 그늘 아래 서면 이렇게 검색하면 나오는데 1절 정도만 했는데 진짜 노래를 잘 부르시더라고요. 그렇게까지 섬세하게 부르실 수 있다라는 게 진짜 대단하시더라고요. 다음 노래 한번. 어떻게 사랑이 그래요? 사랑이 잠시 쉬어간대요. 나를 허락한 고마움 갚지도 못했는데 은혜를 입고 살아. 미안한 마음뿐인데 마지막 사랑일 거라 확인하며 또 확신했는데 욕심이었나 봐요. 나는 그댈 갖기에도 도와주기에도 모자라요. 우린 어떻게든 무엇이 되어 있건 다시 만나 사랑해야 해요. 그때까지 다른 일을 사랑하지 마요. 어떻게 사랑이 그래요? 사랑한단 말 만 번도 넘게 백 년도 넘게 남았는데 그렇게 운명이죠. 우린 악연이라 해도 인연이라 해도 우린. 어떤 음악 들으세요? 뉴진스 하이보이요. Baby, get me looking so crazy. 빠져버리는 daydream. Get me feeling you. 너도 말해줄래? 누가 내게 뭐라든 남들과는 달라. 넌 maybe
수 있는 그날, 자유롭게 가고 싶어 저곳으로. 가사가 진짜 좋긴 하다. 이것도 에미넴 가능한가요? 이것도 한번 제가 한글로요 해석된 거를 읽어줄게요. 에미넴 admire. 가끔 난 그냥 그만두고 싶다고 느끼고 아직까지도 그래. 왜 이 싸움을 이어나가야 하고 왜 곡을 계속 쓰는 걸까. 가끔은 그저 현생과 타협하는 것도 충분히 어렵다고. 가끔은 무대에 뛰어 올라서 마이크 다 꺼버리고 이 사람들에게 내 스킬이 어느 정도인지 보여주고 싶어. 하지만 난 여전히 백인이야. 가끔 난 살아가는 게 싫어. 뭐가 잘못됐어? 브레이크 등을 켜고 무대 공포증 중에 하나, 마치 허공에서 낙서하듯이. 다다다. 이건 내 잘못이 아니야. 훌륭했지만 떨어졌고 내 마음속은 바닥을 기어다니고 난 할 말이 없어. 그저 문을 쾅 닫았을 뿐. 그냥 뭘 할 수가 없어. 내 남성성은 전부 벗겨졌고 그저 당한 거지. 그러니 난 꼭 해야 해. 버스에서 내려서 이딴 건 집어쳐. 난 같은 집으로 갈 거야. 세상이 내 어깨 위에 있는 것처럼 이 8마일 로드를 뛰어가. 난 남자야. 새로운 계획을 짜야 해. 그저 다시 일어서야 할 시간. 새로운 곳으로 떠날 시간. 이젠 정말 내 손으로 문제를 해결해야 할 시간이야. 한 번이 트럭을 넘으면 난 절대 뒤를 돌아보지 않을 거야. 8마일 로드. 그리고 난 사라져. 내가 어디로 가는지는 정확히 알아. 미안해, 엄마. 난 다 자랐어. 홀로 떠나야만 해. 남의 발걸음을 따라가지 않아. 난 내 것을 만들 거야. 그게 이 에마일로드로부터 탈출할 내가 아는 유일한 길이야. 진짜 그 잘 쓴 가사들이 좋은 곡을 만나면 그런 노래들이 진짜 오래 간달까? 이거 한번 제가 제목은 아직 얘기를 안 할게요. 어떤 노래의 가사인지 한번 맞춰보세요. 팝송이에요. 한글로 말해줄게요. 내가 공경에 처해 있을 때면 어머니 메리가 나에게 다가와 지혜의 말씀을 해주셨죠. 순리에 맡기고. 그리고 내가 암흑의 시간 속에 있을 때 그녀는 내 앞에 서서 지혜의 말씀을 해주셨죠. 순리에 맡기라고. Let it be. 정답. 근데 이거 제가 다시 한번 읽어볼게요. 조금 바꿔가지고. 암흑의 시간 속에 있을 때 그녀는 내 앞에 서서 지혜의 말씀을 해주셨죠. 내비도. 예전에 그 Let it be 사투리 버전으로 했던 거 있잖아요. 냅둬 유, 냅둬 유, 냅둬 유. 그거 생각나가지고 한번 해보고 싶었어요. 지나갈 놈 지나가게 그냥 내비둬. 혹시 신청받는다면 심규선님의 달에 지다라는 노래 가사도 해주실 수 있나요? 낮에 뜨는 달 OST네요. 달에 지다. 가슴이 울어도 나는 못 가. 서투른 몸짓도 너는 못해. 고운 꽃한 아름 향내도 새들의 노랫소리도 머물다 이내 사라지는 한켠에 꿈일까. 저 달이 슬피 온다. 저 달이 슬피 웃는다. 헝클어진 그대 두 눈처럼 내 시들어진 꿈처럼 바람이 불어온다. 바람이 함께 눕는다. 곱게 자란 꽃들도 다 별이 되어지는데 내 맘은 아직도 그 자리에. 마지막 편지. 이거를 마지막으로 한번 읽어볼게요. 편지.
여기까지가 끝인가 보. 이제 나는 돌아가겠어. 억지 노력으로 인연을 거슬러 괴롭히지는 않겠어. 하고 싶은 말, 하려 했던 말 이대로 다 남겨두고서 혹시나 기대도 포기하려 하오. 그대 부디 잘 지내시오. 기나긴 그대 침묵을 이별로 받아두겠소. 행여 이 마음이 다칠까 근심은 접어두. 사랑하는 사람이요 더 이상 못 보아도 사실 그대 있음으로 힘겨운 나이들을 견뎌왔음에 감사하오. 좋은 사람 만나오. 사는 동안 날 잊고 사시오. 진정 행복하길 바라겠소. 이 맘만 가져가오. 방송 끄고 이거 한번 들어봐야겠네요. 가사 좋다. 아이유가 부른 버전으로 많이